আমি অম্বিকা কালনার সুরবানি মাইক বলছি রে। এই সাউন্ড জগতে সবার প্রথম 10,000 দিয়ে বাজানো আমি প্রথম করেছিলাম শুরু। আর তোরা এখন দুদিনকার শিষ্য, কিন্তু মনে রাখিস আমি তোদের গুরু। मेरे कमरे में ना आइयो करके कोई बहाना, आज मोहब्बत बंद है तेरे हाथ न मुझे लगाना। ठुमक ठुमक के है मेरी छमिया Status King, Shumashi. मैं करियो फोड़ फोड़ कर दूंगा तुम्हें।